반려동물에게 위험한 반려식물. 이 식물들은 반려동물에게 큰 해를 끼칠 수 있으니 주의가 필요합니다. 필로덴드론, 소화장애와 구토, 몬스테라, 구강자극과 구토, 백합, 고양이에게 특히 위험합니다. 신부전을 일으킬 수 있어요. 아이비, 담쟁이 덩굴, 구토와 설사, 튤립, 구토, 설사 및 마비, 국화, 소화기 문제와 피부 자극, 포인세티아, 경미한 구토와 설사, 알로에, 구토와 설사, 협죽도 매우 유독하며 사망할 수 있습니다. 시클라멘, 구토, 설사 및 심장 문제, 칼라디움, 구강자극, 구토 및 마비, 스파티필룸, 구강자극과 구토, 스킨답소스, 구토, 구강자극 및 마비, 산세베리아, 구토, 설사 및 침 흘림, 칼랑코에, 구토, 설사 및 심장 문제, 금전화, 소화장애와 피부 자극, 데이지, 구토, 설사 및 피부 자극. 반려동물을 사랑한다면 꼭 기억해둬요.